সালাম আলাইকুম। ওয়ালাইকুম আসসালাম। কিতারে ভাতিজা, তোরে তো তুকাইয়া লেমদি জ্বালাইও, এক সপ্তাহ ধরি তোরে ফোন করলাম, তোর খবর নাই। তুই কই থাকস? রে বা, কিতা খালি রে বা, খালি ফোন করো, খালি ফোন করো, উদান মাদান। আইজকে এক সপ্তাহ ধরি খালি তুমি ফোন করতে করতে একবারে বিরক্ত করিলা। কিতা বাস, খালি ফোন করলে তো খালি তো কইবা খালি টেকা, অতার লাগি ফোনও ধরি না রে বা। এই, চাচায় যদি তোর গেছে টেকা খুজি না, আর কার গেছে খুজতাম? চাচার আর কেউ আছে নি? আছে নি কেউ? না, তো ইখান জানিবা। এটা খালি হামেশা খালি পয়সা খুজতায় নি আমার গেছে বালিবা। এখন ভাতিজা, দেখ রে ভাতিজা, এখন আমি আর তোর চাচি বুড়ো অইগেছি রে পুত। এখন তো তুই ছাড়া তো আমরার কেউ নাই। আমরার জাগা জমিন বেচলাম, গরুর বাছুর বেচলাম, তোরে বিদেশ দিবার লাগি, তোর ভবিষ্যৎ দেখবার লাগি। আর তোর যে চাচি, তোর চাচিয়ে আমারে নাচাইলিতা অইলে জাগা জমিন বেচিয়া তার ভবিষ্যৎ লাগি বিদেশ পাঠাইয়া দেও। আর আমরা ঠেকলে এখন আমরা আর কাম কাজ করতাম পাররাম না কুনতা না। আমরা ঠেকলে হে আমরারে সাহায্য করবো নে। এখন তো তোর চাচি হসপিটালে এক সপ্তাহ ধরি, আমি বিল দিয়া আনতাম পাররাম না। তোরে ফোন দিলে তোর তো পাত্তাও মিলে না কুনুখানো। অনে চাচি বেমার, আমি কিতা করতাম বা? অনে কিতা আমি ঠেকলাম না কিতা বা? আমারে বিদেশ দিলায় করি, আমারে বিদেশ দিলায় করি, আমি ঠেকলাম না কিতা অনে? এ পুত, ইতা কিতা কস রে পুত তুই? আমি তো বুঝিয়া উঠতাম পাররাম না। আমার কইলজাত জ্বলের বে। তোর লাগি আমরা জাগা জমিন, আমরা যত ধন সম্পত্তি আছিল, আমরা বেচিলিলাম তোরে বিদেশ দিবার লাগি। এখন তুই বিদেশ গিয়া যদি রে পুত, তুই ইতা কস, যেনে, "চাচা, আমি পারতাম না, তুমরারে হেল্প করতাম, সাহায্য করতাম", তে তো আমরা কই যাইতাম রে পুত? ভিক্ষা করতাম নি গিয়া? আমি ইতা বুঝি না রে বা চাচা, আমি ইতা পারতাম না রে বা চাচা। তুমি রে বা খালি হামেশা খালি ফোন করিয়া রে বা চাচা, খালি তুমি আমারে খালি সাতাও রে বা, বুঝছো নি? আমি রে বা চাচা ইতা পারতাম না, তুমারও পারলে আর যেতা জাগা বাগা যেতা আছে ওতা বেচিয়া দরকার অইলে ডাক্তারি করাও রে বা। আমি ইতা পারতাম না রে বা চাচা। এ ভাতিজা, এ ভাতিজা, আমার কথা হুন। তুই তো বিদেশ গিয়া বদলি গেছত রে পুত। আমি তো এখন কইতাম কিতা, আমার আছে নি আর কুনতা বেচিয়া দিতাম? এখন তোর চাচিরে কিলা আনতাম হসপিটাল থাকি, উতা মাত। কুনতা না, ইখান তো, ইখান তো বুঝলাম বা। বাট আমি তো দেরাম বা, দিছি বা তুমার তাইনরে। অনে কিতা হামেশাও খালি দিতাম অইবো নি বা? তুই ছাড়া আমার কে আছে রে পুত, ক চাই? তুই বা এক ভাতিজারে পাঠাইছি বিদেশ, তুই ছাড়া আর কেউ আছে নি আমার? ভাতিজারে পাঠাইছো বিদেশ, আমি তো না কররাম না বা চাচা, যে তুমিও পাঠাইছো, ঠিক আছে। জাগা সম্পত্তি তুমি কিছু বেচিয়া পাঠাইছো, ইখানো তো আমার বাপরও তো একটা অংশ আছিল হিসাবে তো তুমি জাগা সম্পত্তি বেচিয়া পাঠাইছো। তোর বাপর সম্পত্তির কথা কইরাম না বে, আমার আর তোর চাচির যেছিন আছিল, অকছিন আমরা বেচিয়া দিলাম। তোর বাপর খান তো রইয়াও গেছে যেন আছে অনো। তোর বাপ মারা গেছইন, আমরা তোরে পাললাম, বড় করলাম। এখন তুই, তোর ভবিষ্যৎ আমরা দেখতাম আছিল না নি? তোরে তো আমরা পাললাম সন্তানর মতো। এখন তুই যে সময় বিদেশ আইবার সময় কইলে যেনে, "আমার জান থাকতে দরকার অয় রক্ত বেচিয়া তুমরারে পালমু আমি।" এখন তুই বিদেশ গিয়া বদলি গেলে আমি তো কুনতা বুঝিয়া উঠতাম পাররাম না। এখন তোর চাচিরে গিয়া আমি মুখ দেখাইতাম কিলা? অউ দেখ, 25-26 হাজার টেকা অনো বিলর বাকি রইছে। আমি তুললাম টেকা, তুলিয়া যত লোন একটা তুলছি, লোন আর দেয় না রে পুত, বুড়া বয়সও। এর বাদে 10 হাজার টেকার লোন তুলছি, তুলিয়া কাবার অর না রে পুত। আর 26-27 হাজার টেকা দি বিলটা ভরিয়া দিয়া তোর চাচিরে বাড়িত আনতাম। তুই যেলা পারস অগুনতা পাঠাইয়া দে আমারে। তে তুই কামনারে কইখান থাকি হুনবার, কান মাইরা কামনা হুনবার। অউ আমার চাচা বেটায় করছইন দেশ থাকি ফোন। অউ টেকাও খুজরা। আর কামনা ইখান থাকি কান মাইরা হুনবার। যাগি অউ রুমো। ইয়া আল্লাহ রে পুত, তোরে কিতা কইতাম রে পুত। এখন তো তুই দেখি বিয়া করাইয়া তোরে তো আমি আরো মুসিবতো পড়ি গেছি এখন। তুমি রে বা চাচা, অনে আমার ঘরো লাগাইবা নে মাইর, অনে হুনছেও আরো লাগবো নে মাইর আরো এখান রে বা। বুঝছো নি কথা? অনে অউ দিনে কম দিকে ফইরা মরতাম, কওছাইন রে বা শুন। তুমারে অনে কত দিলে অইবো বা চাচা, অখান কও রে বা, কত দিলে অইবো? ভাতিজা, 27 হাজারটা টেকা যদি দে, তোর চাচিরে আনমু বাড়িত, এর বাদে গাড়ি ভাড়ার খরচ টরচ আছে না নি রে পুত? ইতা তো অত টেকা পারতাম না রে বা, অত টেকা পারতাম না রে বা চাচাজি, আমি অত টেকা পারতাম না। 10 হাজার দিমু নে আমি, আমি পারতাম না রে বা অত টেকা দিতাম। ইতা কিতা কস রে পুত, আমি বুঝি না। ই বেটি, ই যেনে তোর চাচি যেনে তোরে, তোর মার লাখান তোরে পাললা, বড় করলা, তোরে বিদেশ পাঠাইলা, নিজর সোনা টুনা বেচিয়া। আর এখন তুই যদি ইলা মাতস, তে তো তাইন অত দুঃখ পাইবা যেনে, কিন্তু কইবার কথা না, হার্ট অ্যাটাক অই যিতো পারে। তো বড় আচ্ছা রে বাপু, তুই একবার তা উদ্ধার করিলা, বাদে দেখমুনে কিতা করা যায়। নাইলে তুই যদি কস আর তুই আমরারে দেখতে না, বিয়া শাদি করিয়া তোর ফ্যামিলি অই গেছে, তে নাইলে আমরা ভিক্ষা টিক্ষা করিয়া খাইমু নে, আর কিতা করমু রে? কেনে কইও না রে বা চাচাজি, ভিক্ষা টিক্ষা কইরা খাইলে আমারও মান সম্মান যাইবো রে বা, এই কথা কইও না, বুঝছো নি? আমি তো ফালতু তোর টেকা নষ্ট করছি নি রে পুত কুনুদিন, কছাইন আমার। তোমার তানরে তো দিতাম চাই বা, বাট অনে তো সমস্যা অইলো গিয়া, এমনি বিয়া কইরা তো আমি ঠেকি গেছি, আর এমনি খরচ বাড়ি গেছে, বুঝরায় তো নানি। ইখান তো বুঝরাম রে পুত, আমি তো আর প্রত্যেক দিন তোরে সাতাই না, দরকার অইলে তোরে সাতাই। তুই মাসো 10,000 টেকা দেস রে পুত, আমরা তিন বেলার জাগাত দুই বেলা খাই, তিন বেলার জাগাত দুই বেলা খাই আমরা। ওই ফুয়াগুতায় কষ্ট করে, তার পরিবার আছে, সব মুখা, সব তার দাম টাম বাড়ছে। আমরা তোর কথা চিন্তা করি রে পুত, এর বাদে তুই যদি আমরার বিপদর সময় যদি রে পুত তোরে পাই না তে উপকার করিয়া লাভ অইলো কিতা? তোরে বিদেশ পাঠাইয়া লাভ অইলো কিতা? আমার জাগা জমিন বেচিয়া লাভ অইলো কিতা? ঠিক আছে রে বা চাচাজি, তুমি ইখান যেখান কইরায়, আমি অস্বীকার করতাম না। তোমার জাগা জমিন তুমি বেচিয়া আমারে পাঠাইছো, ইখান আমি অস্বীকার কররাম না। ঠিক আছে, তুমি অনেকটা করছো। আজকে আমার আব্বা আম্মা মারা গেছইন ছোট থাকতে, তুমি পালছো আমারে, পাইল্লা বড় করছো। আমারে কুনুদিন বুঝতে দিছো না মা বাপর চাচিয়ে, তুমি মা বাপর মানে অভাব বুঝতে দিছো না আমারে। তোর চাচিয়ে কুনুদিন তোরে ফুত না কইয়া ডাকছে নি, কছাইন? না, ইখান ঠিক আছে, তুমি যেখান কইরায় চাচাজি, ইখান ঠিক আছে, আমি ইখান অস্বীকার কররাম না, ইখান ঠিক আছে। বাট তুমি তাইন এই কিছু কিছু সমস্যা অইলো গিয়া তো থুড়া খবর সবর পাইছি দেশো, তুমি তাইন মিলে ইতা ইতা আরো বেচা টেচা খাইলারায়, অতার লাগি তোমার তাইনর উপরে একটু থুড়া রাগ আইছিল আমার, বুঝছো নি? আচ্ছা, কছাইন, আমি যেনে, অউ যেনে আগে এক কথা কইলাম, লাগা বাড়ির মাইনষে কি গ্রামর মাইনষে তুমরা যার লগে মাতো, তারা তো চাইবো যেনে ঘরো একটা বেঙ্গা লাগাইয়া দিতো। এর বাদে আমি যে কথা, তুই যে কথাটা তুলছত এখন, অউ দেখ ডিম বেচি আমি, আঁশ পালি, আঁশর ডিম বেচি, যেনে তোরে সাতাইতাম না করি। তুই ইতা লইয়া রাগ করলে, এখন কিতা কইতাম রে পুত তোরে, আমার তো আর মাথা আচ্ছা, বাদ দেও, বুঝছি। ইতা মাইনষে কিছু লাগাইছইন, আর আমারও আসলে অতা হুনিয়া কিছু গুসা আইছে হিসাবে তোমারে অউ দেওয়া বন্ধ করি দিলাম পয়সা। ইতার লাগি আমি দুঃখিত আছি রে বা, বুঝছো নি? আর আমারে আল্লার ওয়াস্তে মাফ করিয়া দিও। আর আমি পয়সা দিমুনে যেগুন লাগে, আমি দিমুনে কিন্তু তোমারে পাঠাইয়া। তুমি চিন্তা করিও না। চাচিরে তুমি যদি অখানতা উদ্ধার করো বা তোমার চাচিরে বাড়িত, তোমার চাচি তো তোমার মার লাখান, তোমারে পাইল্লা তো বড় করছে রে বা, তুমিও ঠিক আছে, চাচি, তুমি যেখান কইরায়, ইখান ঠিক আছে, আমি অস্বীকার কররাম না, চাচি তো মার লাখান বা। ইখান তো আমি ভুলতাম না, চাচিয়ে যেখান করছইন আমারে, আমি ইখান ভুলতাম নায়। তুমি, আমি কালকেউ দিরাম পাঠাইয়া, তুমি কালকেউ গিয়া চাচিরে হসপিটাল থাকি আনো বা কইরা, বুঝছো নি? আচ্ছা রে, আচ্ছা রে, আচ্ছা রে, আচ্ছা। আচ্ছা, তে ঠিক আছে, চাচি, তুমি অনে বাক্কা রাইত অই গেছে, ঘুমাই থাকো, আর আমি দিমুনে কালকে সকালে ফোন দিমুনে। আচ্ছা ভাতিজা, আচ্ছা ভাতিজা, তে ঠিক আছে, তুমি দিও, আর আমি কালকে যাইমুনে ব্যাংকো এক চক্কর। ওকে, ওকে, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম, ভালা থাকো, তোমার বউরে সালাম দিও আমার। ওকে, ওকে, স্যার।